กล่อง โอ้ย ไอ้ย่า ซีเงียแล้วอ่ะ ซีเงียอีกแล้วอ่ะ ผู้ใดอ่ะซีเงีย จอมรักษาเคียงอ่ะ เขาจะเผาไปแล้ว ฮะ เผาไปแล้วหมู่บ้านบ่แม่นติ ว่า จมเข้าอ่ะ เมรุอ่ะ ซีเงียอ่ะ เขาเจ้าจี้แล้ว เขาเจ้าจี้ ก็ อันนั้นก็เป็นเมียกับอาว่า บุตรดี อาบุกลี อาบุกลีรักษาแข่ง แล้วก็เป็น เขาเรียกเป็นเสียน้อง หรือว่าเสีย เราเป็นเสียผู้พี่ เพราะว่าเขาเรียกพ่อลุงกัน เอานั้นก็อาบุกลี แต่เขาอายุเยอะกว่าพวก แต่เป็นอยู่ด้วยกันตั้งแต่สมัยยังเล็กๆ แต่ซีเงียไปหมดแล้ว ถือว่าธรรมดา เมียก็ไปเผามื้อวาน ซีเงีย ผู้ดีก็ไปแล้ว เพราะว่าเขียวฟ้าใสก็เครื่องเสียง คอจอก็อยู่ตรงนั้น อีกสักหน่อยก็จะไปตรวจ เพราะว่าหลวงพ่อมาเทศน์ หลวงพ่อมาจากหนองบัวลำพูมาทวดนะ จะมาทวด หลวงพ่อมาเทศน์ มาจากหนองบัวลำพูบ้านของผู้ใหญ่บ้าน อ๋อ มื้อแลง เพราะว่าเครื่องเสียง เขาเจ้าแจกข้าว ฮะ เขาเจ้าแจกข้าวพร้อมบ่ บ่ ก็ยังไม่รู้ แต่ว่าถ้าน่าจะเก็บอยู่ แล้วก็เอาพระมาเทศน์ แล้วก็พรุ่งนี้จะตักบาตรก็ไม่รู้ว่าหักหัวหรือเปล่า ถ้าหักหัวก็คอจอนี่แหละ ตรวจ ไปตรวจคือเก่าแม่นบ่ แสดงว่าบุญบ่หลอตัวนี้ ร้องให้เจ๊ง จงขี้แตกขี้แตนไปเลย ยังบ่ทันได้อันนั้นเด้อ รถเจ้าบ่ทันได้ต่อเด้อ เนี่ย เพราะว่าคอจอร้องให้เจ๊งนะ ขี้แตกขี้แตนไปเลย เพราะว่าคอจอไปครึ่งบ่อข้อไปให้เขาเจ้ากินด้วย ขี้เลยแตกดัก โอ้ อาบน้ำบ่เนาะ อาบน้ำ ฮะ จักเทื่อบ่เนาะนี่ มาอาบอยู่ ฝนตกอยู่ แล่นย่างพากับบัดเดียวก็แล้วอยู่ตรงนั้น โอ้ มืดอยู่ น้ำบ่อาบ เพราะว่า อาบน้ำแต่งตัวดีๆ แน่ ไปก็ได้ งานแต่งผมในบ้านว่างั้น บางต้นเดือนว่างั้น คือว่าแบบนี้นี่ โอ้เด้ คือพ่อแดงเราสิเป็นพิธีกรบ่ เราสิเป็นพิธีกรกลางมาแล้ว ไม่ให้เราเว้าเรื่องน้องหัวม่วนกับพี่กับน้องไป คม ว่าซั่นว่า ร้องเพลงเด้อลูกนะ ก็จอดแนว แนว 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 สองเพลง สามเพลง หยุด คุณพ่อโฆษกอยู่ทางใดเนาะครับ เว้า ให้พ่อโฆษกเว้าต่อ พอเราเว้าไปเมื่อยแล้วก็ ผมไปทางใดเนาะ ร้องเพลงอีก ใส่อยู่หั่นล่ะ เป็นงานแต่งเพิ่น บาดนี้ ใส่ค่าบริการบ่ล่ะ ก็ได้พอได้ใส่กับค่า บาดนี้ เติมน้ำมูกน้ำมัน พอได้เติมน้ำมูกน้ำมัน พอได้ไปซ่อมแซม ขบวนขันหมาก ขันหมาก แม่เจ้าบ่าวมา ไอ้ยา เพลงแดงเลยแล้ว เปิดเพลงแดนไหม ขบวนขันหมากไหม เขา อันคุมนั้นเขาเจ้าบ่เคยได้ยินเพลงแดน ขบวนขันหมากครับ ขันหมากมาแล้วก็บุบบุบบุบ เขาเจ้าเต้นใส่ไหม ม่วนกุ๊บ แต่ว่าก็ถือว่าโอเคอยู่ ขอบคุณ ขอบคุณพี่น้องที่ใช้บริการกับคอจอ หรือว่า ให้ ผู้ใดเป็นผู้ใดตาย ผู้ใด ทางจิตทางใจครับ ผู้ใดเป็นผู้ใดตาย ผู้ใดบวช ผู้ใดอันหยังกะแม่น งานบวช งานเบียด งานเสียด งานสี งานแต่ง งานอะจึกจึก พ่อ ก็ต้องเอิ้นคอจอแม่นบ่ จอ แม่น คอจอคมจวด แล้วงานเจ้าของใครสิมา งานไก่ ช่วยเหรอคะ งานเจ้าของสิบ่เอา แบบว่าสิบ่ สิบ่ได้แจกไว้ก่อนติงานเจ้าของ บ่ เอาอย่า บ่แม่น งานแต่งแม่ งานแต่งคอจอ เบิ่งสิว่าฟัง ต้นขามนี่ สิตัดไปออกปั๊บ เสี่ยวไม้ไปตี ไปตี เขาเสี่ยวปูไปทั้งเทิงส่วนหนึ่ง เอาไก่ไปนอน อ๋อ เที่ยฝนตกเด้ ฮะ เที่ยฝนตกเด้ ฝนตกผ้าคลุมไว้แล้วครับ อ๋อ แล้วก็ทั้งหน้านี่สิ เฮ็ดเป็นคือจังอันนั้นติ นี่ นี่ อันโมนี่ไฟนี่ เป็นตู้เขาจอวะ แล้วก็จะเป็นจอโปรเจคเตอร์ หรือว่าจอหนังใหญ่ของพี่นัทสาว มนัสสาว อ๋อ ลักษณะแบบนี้ สิเป็นจอมอนิเตอร์ แบบว่าเฮาร้อง สิร้องเพลงขึ้น อยู่ อันนี้งานแจกข้าวไว้ดินี่ เว้าอยู่นี่ดิ แล้วมีตู้กี่ใบกี่ใบ เดี๋ยวนี้มันทันได้โสกันอยู่ ผมโสไว้ก่อนไหม โสไว้ ผมขึ้นไป ผมขึ้นไปนะ ยามใดก็ยามนั้นแม่นบ่ มีตู้เครื่องเสียงจักใบ ผมสิย้าย โอ้ย โอ้ย ไปทางนี้ ทางนี้เสน่ห์ ปืนไฟอิหยังก็ โอ้ย บ่ต้องจ้างเขา เด้ นี่ เฮ็ดได้แล้ว โอ้ เฮ็ดได้เบิดละ อันนี้ความคิดจากไสนี่ เอา จากข้อ นนี้อ่านภาพไว้ซื่อ แม่น อ่านภาพ บาดนี้หม่องหมอลำ ก็คือ หมอลำนี่ ใจเนาะ บ่อยากให้ไปทางอื่น โอ้ ฝันมาหลังฮ้าน อันนี้ความตั้งใจเด้นี่ นี่ เอาดินมาถมหม่องนี้ บุกเบิกหม่องนี้ เอาท่อมาลงปั๊บ พู้น ได้บักหลายเมตร เออ เจ้าสิเอาขนาดใหญ่ปานใดมาลง แล้วก็เอารถปรับทางพู้น รถจอดทางพู้นได้เป็น 3,000 คัน หรือว่า 8,000 คันทางพู้น โอ้ ติดไฟเป็นพู้นเปียง เดี๋ยวฮอดมื้อจั่งว่ากัน บ่แม่น ก็คือฮอดมื้อจั่งว่ากันก็บ่ได้ครับ เพราะว่า หนึ่ง เฮาต้องปรับปรุงทิวทัศน์หรือว่าเฮ็ดไปก่อนไหม บุกไปก่อน ก็ต้องเว้ากันแต่ มันบ่ยากดอก ว่าแต่ว่าสั่งจวดบุกเบิก มันจวดไคอยู่ตั๊ว มันฟ้ามันฝนนี่เด้อ เออ เดี๋ยวก่อนเด้อจั่งซี้ บางเทื่อมาอยู่จ้าหาแล่นลูกปู่เนาะ แม่นบ่ อันนี้คือเฮาเว้าไว้ แต่ว่าบัดนี้มีแต่จ่อไป จ่อไป จ่อไปบัดนี้ ก็บ่ทันได้โสเด้บัดนี้ บ่สิว่า จั่งว่าแบบว่า เออ ปีหน้าจั่งว่า ผัดว่าดิ ว่านี่คือการ คือนำลาวอยู่บัดนี้ ตอนนี้ลาวอยู่เทิงฟ้า แม่นบ่ ลาวไปใช้บริการคือเก่าล่ะ ลาวก็คือจั่งอยู่บ้านเฮาปานนั้น เขาว่า จริง เอา ลาวไปอยู่เทิงฟ้าอยู่ติ เอ้า เขาไปเกิดแล้ว บ่ได้เกิด เกิดจั่งใด บ่ทันได้แจกข้าว บ่ทันได้เกิด ผมเลยมาคิดยากนี่ล่ะ แจกข้าวไปการ ลาวสิไปอยู่ไสเดี๋ยวนี้ แยกแล้วก็ไป ลาวสิไปจั่งใดเดี๋ยวนี้ เพราะว่ามาเข้าฝันน้องหนู น้องหนูเว้าฟังไหม โอ้ ช่วงนี้เราก็เลยไปจุดบั้งไฟหมดเลย อันพ่อไปอยู่พุ้น ช่วงนี้ลาวไปหาเล่นบั้งไฟอยู่ แม่ พ่อไปอยู่พุ้น พ่อใช้บริการคน คืออยู่นี่ล่ะพะนะ เออ ไปอยู่พุ้น ขาวจุนพูนอยู่พะนะ อันพ่อลืมเบอร์โทรทวีลงทอง มา กับอันบักกระเป๋าเกมบอลพะนะ เออ ลงมาเอา น้องหนูถาม ส่ำนี่ล่ะพะนะ แล้วว่า เออ สมพ่อลาวแล่นขึ้นเฮียนอยู่น่ะ ตึ้งตึ้งตึ้ง เท่าไหร่ เอากระเป๋าลาว เฮ้ย บอกเลยเบียด ผมคนขี้ลุก อีหลี นี่ ยังไม่ชินอยู่ ประตูหน้าทางบานเจ็ดตัวนั้นแม่ เออ มื้อวันพระไง ก่อนเขาบุญเขาสากันน่ะ ผมย่างออกไป ผมว่าสิไปแปลอีหยังวะ ดังสวดปานนึงไหมเนาะ แม่ไปรับไหม ผมอยู่เนี่ยผู้เดียวไม่รู้ ผมย่างออกมาหลังครัวไหม เออ เดี๋ยวขึ้นไปหน้าตั้ง อาซาวาอยู่ บ่มีไผอยู่ บ่มีการเลยนะ มันจะเปิดได้ยังไงเนาะ แมว ฮะ แมว แมวมีมือดึงนี่เอง บอกบ้าไปลูกผู้ใดเว้ย นี่มันเขาเอาว่าแมวเข้าห้องหมด เออ แมวมันเปิดไว้ติ มันเอามือดึง มันกระโดดขึ้นแล้วก็ คือมันจะดินหยุมติ พี่โพดแทบาดเจ็บเลยครับ มันหนักคือยังเหนียว เอาตีนหยุม บางทีเฮาดึงก็บ่ออกเลย แต่เสียงดังสวดเลยนี่ ลาวคือสิขึ้นไปได้เหรอ ลาวเข้ามาบ่ได้เด้นี่ ทางในนี่ ลาวสิยืนอยู่หน้าประตูนี่ ใช่ นี่ลาวยืนอยู่ เอา ลาวอยู่ทางพุ้นแหม บอกลาวอยู่แหม ลาวอยู่ข้างบนแหม ลาวบ่ลงมานี่ดอก ลาวอยู่ทางเทิงน่ะ บอกลาวอยู่อะ มื้อผมมาหาลาวมื้อแรก มื้อที่ว่าเขาบอกว่าลาวเจ็บคอจุกหมอนน่ะ เนี่ย ว่าอีหยัง พ่อ ลาวคอจุกหมอนซื่อ พะนะเพิ่นบอก หลบตาผมไปบัดนี้ หลบตาไปเลยนึงกู พยาการบ่หลบตาไปจังซี่เด้ เลยว่าเป็นคน แต่ว่าวันนั้นเดินขึ้นไปบันไดนี่ พ่อเหลียวหน้าพ่อ หลบปั๊บหลบ พยาการ เอาแล้ว เออ แมว ก็เลยว่า เสียวมือไปบีบ บีบ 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 ไปไล่พ่อนี่ไหม เนี่ย นี่ไหม เสียวมือไปบีบไปไล่แล้วนี่ไหม มือมันทันได้ฮอดคอนี่ไหมกู เออ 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 พ่อเก็บไปนะ ยังไม่ถึง ผมมันไม่ได้ใบเดียว เออ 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 พ่อเก็บไปนะ ก็เลยว่า โอ้ my god ตำบักหุ่งปิ้งไก่ โอ้ย อีหยัง หมายความว่าอะไรอีก เอาพี่น้อง สมควรแก่เวลาแล้วนี่ ปิดคลิปให้แหน่ บ่ได้จ้ะ ครอบครัวลำเพลิน เบิ่งแล้วก็ได้ทีซะ วันนี้แขกรอดมาคุยเรื่องอีหยังให้คุณแม่สุภาพฟังบ้าง เรื่องบางเรื่อง ประมาณ บางเรื่องก็ นั้นประมาณนี้ บางเรื่องก็ได้ละ บางเรื่องก็บ่ได้ละ ลูก จับจนต้นปลายถือว่าอะไร ก็คือนี่ล่ะ คลิปนี้ฝากไว้ส่ำนี้ คลิปหน้าจั่งเบิ่งกันใหม่ ครับ ว่าแขกรอดสิเอาหยังมาเว้าให้คุณนายแม่ฟัง ครับ คลิปต่อไปเนาะพี่น้องเนาะ ปรึกษาหารือกันเรื่องนู่นนี่นั่น เอา เบิ่งแล้วให้กดไลค์กดแชร์กดติดตามกด Subscribe ใบบักกูดพร้อมทั้งหมากกะลูก ช่องครัวลำเพลินค่ะ คลิปหน้าจั่งเบิ่งกันใหม่ ขอบคุณค่ะ สวัสดีค่ะ โพดโพบักโมบักแตง จวดจ้าดฟาดบึ้ม พันนะ เอามาโหลดเถาะ เอามาโหลดเถาะ บ๊ายบาย สวัสดีค่ะ